아마도 그런 것 같아요. 언제 오셨어? 응? 언제 오셨어? 상원도 보니까 응. 깜빡했잖아. 이 집이 너무 약해가지고요. 이거 왜 이렇게 힘을 쓰지? 없죠? 이게 내가 약 밟았나? 왜 이렇게 힘을 쓰지? 약 먹였어? 사장이 왜 있겠죠? 이제 고기들이 거의 안 뜨죠. 어우, 빠질 때가 됐는데 더 힘을 쓰네. 낙찰하신 거예요? 그렇게 했었어. 기부사장님은 오신다더니 아니? 사장이 오셨나? 내일 온다 했어. 오늘 온다 했어. 이거 왜 생각을 안 하네? 그것도 내 노래니까, 아유, 씨. 컵도. 컵들이에요? 얘가 힘 빠질 생각을 하네. 줄 땡기지 마세요. 줄 잡으면 되지. 힘이 안 빠져서 그래. 그렇지. 잠깐만요. 얘가 계속 치잖아. 뭔 고기가 힘이 안 빠져? 꼬리 걸은 거 아니야, 또? 아닌데, 아까 입질이 정확인 것 같던데. 깜빡인 거 바로 채는 것 같던데. 아니, 이치만 빠지면 처음 봤네? 드디어 올라왔다. 어우, 싸구려 됐는데. 그래, 꼬리야. 어우, 아닌데. 엄청 커, 엄청 커. 잠깐. 아니다, 잉어다, 잉어. 잉어 아니야? 모르겠지. 잠깐. 여기 걸어. 하나에 하나. 걸어. 10kg짜리. 잠깐만. 그렇게 뛰지 마세요. 오케이, 저쪽으로 해줄게. 거의 계셔봐. 이쪽으로 올게. 끌고 올게요. 10kg짜리 걸렸나 본데. 어째 얘가 힘이 안 빠져. 얘가 잘 봐야 되는데. 어디, 뜯기는 거 맞지? 잠깐, 물에 넣고 있다가, 맞아. 따라 좀 이지 마시고. 10kg짜리 걸린 것 같아. 자, 가만히 계세요. 오다가 그냥 머리가 들어가면 드세요. 완전 들지 마세요. 어이. 와. 들지 마세요. 네. 다시.
아, 이거 정신 차리면 안 되는데. 미늘 없는 걸? 어. 물속에 완전히 뜰 때 집어넣어요. 얘가 들어가면 다 안 들어갈 거예요. 이거 들어서. 들지 마세요. 아직 들지 마세요. 천천히. 땡겨. 들지 말고 땡겨, 밑으로. 네. 10kg짜리. 그것도 좋으세요. 제가 뜰게. 안 돼. 아, 좋으세요. 뜰치가 보여야 되는데. 아, 사이즈가 겁나니까 털좀 풀리네. 우와. 우와. 이야. 우와. 이게 계속. 우와. 꼬리프 달았어? 네? 꼬리프 달았어? 글쎄요. 아직은 모르겠어. 꼬리프 안 달은 것 같아? 방을 빼고. 꼬리표를 넣어야 돼. 우와, 10kg를 내가 잡다니. 우와, 오, 야, 길이 봐라. 우와, 우와, 좀만 더 가까이. 우와, 10kg 향어 잡았습니다. 우와. 발을 해봐야지. 발을, 신발을. 그래야 비교를 하지. 아니, 크기를. 제 얼굴하고. 크기를 비교해야지. 이렇게 내려놓고. 이렇게 신발. 이게 100, 200, 270. 저울은 없으니까. 조명 좀 비춰주세요. 이야. 아씨, 눈이 안 좋아가지고. 70? 몇이라고 써있는 게? 70. 70이요? 70. 71cm. 이야. 야, 거꾸로 더 나오네. 오우, 이야. 야, 이만한 향어. 어휴, 내가 안 보이네? 이런. 사이즈가 보이나? 네, 딱 요만한 사이즈요. 70한 2cm 정도. 우와. 아이고야. 아이고야. 야, 발로다가. 야. 와, 씨. 어이, 네. 와, 엄청 큰 향어다. 네, 10kg짜리 향어. 오. 우와. 10kg짜리 향어. 이야. 어떻게 집에 잡기 왔다 그럴까, 이거? 어휴. 수건 치워야 될 건데. 수건이요? 아. 수건은 보호하기 위해서. 나도 뒤에서. 약간 요만큼. 이야. 10kg짜리입니다. 향어. 이야. 감사합니다.